설라 설라데이 설라 설라데이 girl 오늘따라 기분이 더 좋네 건지지마 설라 설라데이 설라 설라데이 boy 기분 좋은 설라 설라 조조 순이야 그건 뭔 소리예요? 아무래도 영화를 좋아하는 것 같아서 조조 봅쇠 조조 닭먹 웹캐치하캐 감사해요 내 소음이야 그건 아님 내가 더 세 헛소리 쥐 튼튼하죠 아 뭐야 그런 말이 했어요? 그럼 인정 그럼 인정해야 했어요 허벅지 짱 설렌 사람 너무 많아 발라드 가수는 사랑을 많이 해봐야 연애 안에 언젠가는 시간 나면 솔직히 다른 사람도 못 만나는데 지금 나도 껴져 헨델이는 정말 바빠요 혼자 자전거 타라고 팔당때문까지 40km 막 왔다 갔다 자전거 사 관심 없어 너나 타라 언제 봤다 다같이 모인 공리를 하고 있다가 갑자기 언제 봤다면 내가 그 모인 상태에서 내가 사는 거잖아 너무 세요 노래 연습? 그러니까 어떻게 발성 연습하는지 궁금해서 다시 호흡 원래 노래를 하면 처음에 호흡 얘기를 많이 하고 호흡부터 배우면서 발성 이렇게 하는데 저는 호흡을 생각을 못하고 발성적으로만 생각을 했던 거예요 그래서 다시 호흡부터 넌 내 친구 사랑한다 어우 갑자기 또 욱하네 나도 너두